뭐야? 너 지금 손풍기랑 말... 그게 무슨 개소리야? 애니클, 요즘 왜 이렇게 면회 안 와? 저 할 말 있어요. 응. 저 앞으로 면회 안 올 거예요. 왜? 주인님은 이제 저를 못 쓰잖아요. 전원 버튼을 눌러 5단계 바람 속도 조절 기능을 이용할 수 있는 사람을 만났어요. 주인님도 아는 사람이에요. 뭐? 안녕히 계세요, 주인님. 전 이 세상의 모든 굴레와 속박을 벗어던지고 새 주인님을 찾아 떠납니다. 주인님도 행복하세요. 튼튼하고 시원한 애니클리어 휴대용 선풍기. 갖고 다니기도 좋아. 애니클리어 휴대용 선풍기.